พี่น้อง หมอลำที่กำลังปัง กำลังดัง กำลังมาแฮงในตอนนี้ ต้องยอมรับว่าบอย ศิริชัย หมอลำใจเกินร้อย มาแรงมากๆ ปังมากๆ ในฤดูกาลนี้ แฮงมามีคู่ชีวิตกันกับอันแอน อรดี แฮงปัง แฮงดัง แฮงเสริมกัน พี่น้องเอ๋ย ขยันขันแข็ง นำแสดงผลงานใหม่ๆ ออกสู่หน้าเวทีให้พี่ให้น้องได้รับชมอย่างตลอด แม้นว่าฤดูกาลเดียวๆ นั่นละ แต่ว่าการแสดงนั้น โอ้ย เปลี่ยนไปเรื่อย พี่น้องเอ๋ย เห็นบ่ ใส่ชุดวัฒนธรรม โชว์วัฒนธรรมอะ ชุดนั่นชุดนี้ แต่งองค์ทรงเครื่องขึ้น โอ้ย ปานพ่อพญาออกศึก ก็ยังว่า อันแอน อรดีก็ปานนางพญา ผู้ใดก็พากันอ่อนซ้อน บัดนี้ลาวมาโพสต์ว่าจังซี่ล่ะ บอย ศิริชัย ไม่ใช่คนรวย ผมเป็นคนทำมาหากินครับ กว่าจะได้ทุกอย่างมา ผมทำงานทุกวันเลยครับ เจ็บมากกะเยอะ ล้มเหลวมากกะมาก ตั้งแต่อายุ 12 ปี แอน อรดีก็คือกัน พวกเฮาค้ากำปั้นเพื่อสิยืนด้วยลำแข้งของตนเอง ปัจจุบันนี้พวกผมก็ยังดิ้นรนอยู่ครับ ทำงานแบบบ่มีวันหยุดเลย ทำด้วยความตั้งใจ ทุ่มเทแรงกายแรงใจเพื่อสิได้งานที่มีคุณภาพ แลกเงินจากเจ้าภาพ แลกความรัก ความเมตตาจากแฟนคลับ ประหยัดอบออม เก็บหอมรอมริบเพื่อให้ได้มาซึ่งทุนต่อยอดทำธุรกิจต่างๆ รองรับอนาคตของพวกเรา พะนะว่า พวกผมบ่แม่นคนรวยเด้อ พวกผมนั่นค้ากำปั้น ดิ้นรนตั้งแต่อายุ 12 ปีพุ้นนะ เพราะว่าแม่แอนนี่ก็เป็นแม่เลี้ยงเดี่ยว พี่น้องเลี้ยงบอยมานะ ไปเป็นแดนเซอร์อยู่นำพวกเพชรพินทอง กว่าเจ้าสิมาเติบใหญ่ มาระเบียบก็มาเป็นแดนเซอร์ กว่าสิได้เป็นพระเอก กว่าสิได้เป็นหมอลำ กว่าสิได้ตั้งวง ลาวค้ากำปั้นอีหลี พี่น้อง อดออมรอมริบ แม้นว่าสิดังสิปังแล้ว ลาวก็พยายามนำเสนอผลงานใหม่ๆ เพื่อแลกกับแรงใจแรงเชียร์ เพื่อแลกกับทุนฮอน เพื่อได้ทุนมาก็เก็บหอมออม เก็บหอมรอมริบเด้ บ่ได้ใช้จ่ายอย่างฟุ่มเฟือย บ่ได้อะไรทำไมที่มากมายว่าต่อไป เก็บเพื่อสิต่อยอดในการสร้างผลงานในปีต่อไป พะนะว่านั่นนะ โอ้ สุดยอดเด้อ เป็นหมอลำที่สุดยอดพี่น้อง แอนกับบอยเนี่ย สร้างผลงานก็ออกมาเรื่อยๆ ประหยัดอดออมเด้ บ่มีว่า บ่ได้เห็นหน้าว่าไปซื้อกับอิหยังแบรนด์นอกแบรนด์เนมเนาะ กันเห็นลาวใช้ชีวิตธรรมดา ทำงานแบบบ่หยุดหย่อน เห็นบ่นั่นน่ะ ขึ้นเวทีนั่น ขึ้นเวทีนี่ เมียก็ไปขึ้นนั่นขึ้นนี่ โดนๆ ได้โคจรมาหากัน กันมาโคจรหากัน ก็มีแนวตาฮักตาฮักให้เอฟซีได้เบิ่ง การแสดงร่วมกันให้เอฟซีได้เบิ่ง โอ้ย สุดยอด สุดยอด มีแต่สิปังสิดังไปหน้าเด้อ เป็นแบบ อันเป็นผู้ที่พัฒนาแบบบ่มีหยุดจังซี้ การเว้าการจาลาวก็ดี เฉลียวฉลาดในการเว้า ก็เป็นกำลังใจให้บอย ศิริชัยนะ สู้ต่อไปนะ ถึงฝันแล้วนี่ล่ะ ว่าข้อยว่าถึงฝันแล้วล่ะนะ ได้ทุกสิ่งทุกอย่างแล้วพี่น้องเอ๋ย จากเสียงอื่นคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ